저녁을 먹으려고 이렇게 준비했어요. 근데 라이브로 생방송으로 하려다가 그냥 안 했어요. 복잡하니까 그냥 녹화 방송으로 하려고 합니다. 생방송을 하니까 복잡해요. 라이브 방송이 별거 아닌 것처럼 이렇게 생각이 들 수도 있는데 굉장히 복잡하고요. 막 오류가 발생하면 뭐 아무것도 안 되고 굉장히 복잡해요. 그래서 라이브 방송은 그냥 한 3-4시간 시간적인 여유가 있을 때 해야지 지금은 안 돼요. 한번 라이브를 여기서 해볼게요. 라이브를 늦은 저녁인데 8시 됐네요. 뭐 늦지도 않았네요. 8시 됐는데 여기 좀 이렇게 칸막이 하다가 잠깐 이제 저녁 먹고 자야죠. 이제 끝내고 오늘 하루 종일 이 칸막이 했어요. 샌드위치 판넬 가지고 우리 집사람의 동창이 건설업을 해요. 그래서 샌드위치 판넬을 5돈 차로 한 차를 실어 왔어요 지금. 근데 이게 새거가 아니고요. 실내에 이렇게 샌드위치 했던 건데 깨끗해요. 새거나 다름없어요. 새거는 아닌데 그거 이제 철거하는 거, 공사장에서 철거하는 거를 5돈 차로 한 차를 실어다 저기 잔뜩 쌓아놨어요 지금. 그래서 여기저기 쓰려고 이거도 그래서 붙였어요. 이거도 어차피 대나무로만 해도 되지만 대나무가 이제 바람이 통하잖아요. 그런데 이렇게 하니까 원활히 좋네요. 물론 여기서 바람이 위쪽은 통하지만 밑에서 바람 부는 게 굉장히 하체가 시렵거든요. 이 발 같은 게 시려우면 굉장히 몸 전체가 춥잖아요. 그러니까 여기서 뭘 일을 하더라도 위에는 잠바라도 걸치면 되는데 밑에는 바람이 여기서 쌩쌩 불면 또 춥고 하니까 이렇게 해놓으면 좋죠. 여름에는 좀 시원하지는 않겠네. 근데 여기서 뭐 부니까 관계는 없죠. 뭐 관계는 없어요. 지금 여기 자반고등어를 서울서 가져왔어요. 그래가지고 자반고등어를 구워서 먹을게요. 구워서 이제 자반고등어를 여기다 이제 숯불만 나오면 이제 거의 아우 뜨거. 이제 숯불만 나오면 거의 이제 숯불만 남았거든요. 저 혼자 먹으니까 뭐 하나면 되죠 뭐. 우리 집사람은 오늘 안 왔어요. 저 혼자 왔어요. 자반고등어는 이 적사 있잖아요. 제가 만든 적사에다 구워 먹으면 진짜 맛있어요. 노릇노릇 구워버리면 진짜 맛있어요. 붙었네. 붙었어요.
맛있네요. 네. 아 뜨거. 김장김치요. 지금 눈이 와요. 눈이 진눈깨비. 날씨가 오늘 춥더라고요. 약간 눈이 내리는데 너무 잘 익었어요. 아주. 눈이 막 부르잖아요. 눈 내리는 밤에 나홀로 저녁을 먹네요. 아예 안 타게 했을 수 있는데 타버렸어요. 약간 생선 냄새 맡고 고양이들이 난리예요. 고양이 먹으라고 줘야죠. 아 먹어. 고양이들이 아주 여러 마리가 왔다 갔다. 들고양이들. 오늘 손만 안 다쳤으면 좋았을 텐데. 아이 참. 손을 다쳐갖고. 이게 다치는 건 다반사예요. 근데 오늘 실수했어요 제가. 장갑을 끼지 말고 했어야 하는데. 드릴 작업할 때는 장갑 끼면 안 돼요. 장갑이 말려서 손이 감겨버려요. 이제 샌드위치 판넬이 이게 뾰족뾰족 하잖아요. 그래서 손이 빌 것 같아서 장갑 꼈더니 잠깐 방심한 사이에 둘이서 앉아서 얘기도 하고 담소도 나누고 뭐 이 맛을 음미하면서 이렇게 대화도 하고 이렇게 먹으면 좋을 텐데 현실은 그렇지 않아요. 저 혼자 이렇게 먹고 있고 글쎄요 뭐 일요일 날 오는데 누가 오겠어요. 네, 여기 일요일만 와서 이러고 있는데 평일날 제가 여기 이제 상주하거나 이런 그 여건이 맞아지면 뭐 누굴 초대할 수도 있고 뭐 오라고 할 수도 있는데 지금은 뭐 현실이 뭐 일요일만 와서 여기에서 작업을 하니까 누굴 초대하고 싶어도 못 해요.
짧은 기간에 그냥 빨리 대충 하고 가야 하니까 누구 초대해도 그 사람하고 하루 종일 즐길 수도 없고. 이제 여기 이제 그만해야겠어요. 아우 힘들어. 이 정도 해놨으면 됐지 뭐. 더워. 아우 이제 날씨도 춥고 만지기도 싫고. 계속 이거 여기에 매달려서 했더니 이제 지겨워요. 좀 사용하다가 뭐 부족한 거 있으면 그때그때 조금씩 하고 말아야지. 너무 오래 했어요. 너무 여기에 너무 오래 했어. 딱히 뭐 할 일도 없지만 지금 뭐 지금 와봐야 뭐 이런 거 아니면 뭐 할 일 있겠어요. 이제 쌀래기 눈이 내리네요. 쌀래기 눈이 이렇게 잔잔한 거 있잖아요. 그런 쌀래기 눈이 내려. 밥은 그 생선이 자반고등어가 맛있어요. 그래서 생선이 그 자반고등어가 맛있어요. 그렇게 추운 날씨는 아니에요. 지금 이제 비로 바뀌어 버리잖아요. 비로 눈이 아까는 오다가. 바퀴를 3개를 달았더니 이게 굴러다녀요. 이게 밑에가 바퀴가 달려가지고 이 어디로든 끌고 가서 이거 할 수 있거든요. 이거 해놨다고 그래도 원화하네요. 위에는 그 트였어도 이렇게 밑에만이라도 이렇게 해놓으니까 원화해요. 바람이 위에는 불어도 밑에는 뜨뜻해요. 이렇게 난로가에서 이렇게 장작불을 떼면서 이렇게 있으니까 뜨뜻하니 좋은데요. 오늘 바람이 안 불어서 이거 장작불에다가 생선을 구워 먹었지, 바람 불 때는 못해요. 바람 불 때는 하면 안 돼요. 이거 오늘은 잔잔하니 바람이 안 불어요. 그리고 비가 많이 오고 눈도 오고 해서 이 노면 자체가 지금 젖어 있어요. 어제 저녁에 서리가 엄청 내렸거든요. 하얗게 내렸는데 그 서리가 오늘 추우니까 다 안 녹더라고요. 순간적으로 아까 손을 다쳐가지고 진짜 실수를 했어요. 손을 다쳐가지고. 참 이런 실수도 하네요. 이제 비가 되네요. 비가
눈이 이제 오더니 비가 돼요. 이 들이치는데요. 아무튼 여기에서 뭐 음식을 먹거나 뭐 차를 마시거나 뭐 이런 공간으로는 딱 좋을 것 같아요. 또 여기서 샤워도 하고 빨래도 하고 뭐 요리도 하고 다용도로 그냥 낮잠도 자고 여기서 완전 그냥 다용도로 쓸 계획이에요. 뭐 특정해서 뭘 이렇게 해야겠다, 뭐 특정해서 뭘 해야겠다 만들어 놓은 거는 아니에요. 그냥 다용도로 쓰려고 지하수 이렇게 지하수 오게 해놓고, 지금은 지하수가 이제 얼을까봐 아직 틀지는 않았는데요. 이제 봄 되면은 지하수 콸콸콸 나오고, 여기 뭐 여기다가 보도브록을 깔라고 그래요. 이렇게 보도브록을. 여기 저 안에는 돌 깔았고 보도브록을 깔아서 여기서 보도브록이, 근데 참 갤러퍼가 없으니까 아쉽네요. 보도브록이 갤러퍼 있을 때는 서울에 그 보도브록 공사하잖아요. 그럴 때 많이 얻어왔거든요. 갤러퍼에다 싣고 오고. 근데 저기 소렌토는 사실 저기다 못 실어요. 몇 개 못 실어. 그리고 또 저기다 실어버리면 차가 망가지고요. 그래서 소렌토에는 이렇게 보도브록을 실질 못해요. 갤러퍼에는 진짜 저쪽에 깔은 거 글쎄 한 석 달, 넉 달 계속 날라가지고 지금 저쪽 다 깔아놨거든요. 그러니까 서울에 보면 이제 연말 때 보면 보도브록들 교체해요. 그러면 그 헌 것들 나오는 것들 가져가라고 하거든요. 그거 갖다가 저쪽에 다 깔았는데, 아무튼 뭐 여기를 뭐 새 거라도 보도브록을 사다가 깔든지 뭐 어떻게 좀 이렇게 하고 이제 좀 깨끗하니 해놓고 음식을 먹어도 먹어야겠죠. 예, 근데 뭐 또 풀이 나고 그러면 또 이제 그것 때문에 또 지금 겨울이고 봄에는 안 나겠지만 또 봄 지나면 풀이 우한히 나요 여기. 그래서 그게 문제예요, 그게. 아무튼 이게 이제 불도 이제 꺼져가고 이제 씻고 자야죠. 이제 자고. 그 정확한 얘기하면 금요일날 저녁에 왔고요. 샌드위치 판넬을 토요일날 아침 7시에 받기로 했거든요. 여기 이제 오던 차가 가지고 와서 그때 이제 7시에 도착하고 지게차를 부르고 해서 이렇게 여기서 이제 상하차 이제 하차해가지고 그거 이제 하차하고 엄청나게 오네요. 참 눈이 엄청나게 와요. 그래서 오늘이 토요일 저녁이고요. 내일 일요일까지 있을 거예요. 뭐 어떻게 이제 여기서 또 토요일날 자고 내일 또 뭐 꼼지락꼼지락 조금 하다가 올라가야죠. 눈도 오고 이거 철수해야겠네요. 자, 오늘은 이만 마치겠습니다.